ดีจ้า สวัสดีพี่น้อง สวัสดีตอนรอบ 2 ทุ่มกว่าๆ เพิ่งไปนั่งป่ามาจ้ะ ไปฝึกกันแล้วพี่น้องเอ้ย คันจ้า คัน เสียงพัดลมก็วึงๆ อยู่ เพิ่นให้ไปนั่งฝึกอีกชั่วโมงหนึ่ง หว่างค่ำพี่น้องก็กลับมาจ้า โอ้ย ปวดหลัง นั่งแบบนั่งสมาธิเลยปวดหลัง ปกติแล้วเพิ่นสิให้ไปนั่งไปฝึก ตามอันหม่องใดที่แบบว่ามัน มังๆ มังๆ คืออะไร มังๆ ก็คือที่แบบสงบสงบ ว่านเพิ่นให้ลงไปนั่งอยู่พู้นหม่องหน้าห้าง หน้าเฮือนะพี่น้อง หน้าเฮือแบบว่าเจ้าของเขาเฮ็ดนา เฮ็ดบ่ได้จั่งซี้นะ ก็เป็นหน้าห้าง แบบว่ามันกะเจ้าที่แรงหั้นนา ก็ลุ่มลงอันทางวัดทางมอนี่แหละพี่น้อง โอ้ย แต่ว่ามื้อนี้กำลังว่าสิออกไป ย่างออกไปเลยทางพุ้น เพิ่นให้ไปฝึกอยู่หม่องใหม่ แต่ว่าฟ้าฮ้อง ฟ้าแมบ ก็เลยพากันกลับมานั่งอยู่ลานธรรมชั่วโมงหนึ่งอีก อ้าย ปวด มาอยู่บ้านเสื้อในก็บ่ได้ใส่ อย่าแต่เสื้อใน แต่กางเกงในก็บ่ได้ใส่ เวลาไปนั่งมันอึดอัดเลยพี่น้อง มันกะยิงกะยิง แล้วก็ฝึกแบบนั้นเนาะ แต่ว่ามื้อนี้มีเด็กๆ เด็กๆ มาอีกสาม เป็นสี่ ห้า หก ทั้งไอ้จั่วเนาะ ทั้งเณรคนหนึ่ง แต่ว่ามื้อมีเณรมาบวชอีกเพิ่มอีกคนหนึ่ง พรุ่งนี้ต้องตื่นแต่เช้าอีกจ้า พรุ่งนี้ตื่นเช้าตี 4 เลยพี่น้องเอ้ย แต่ว่ามื้อคืนนี่ขออนุญาตคุณแม่ กินยาแก้คัน นอนตื่นตี 5 เกือบสิ 6 โมงแล้ว ตี 5 ครึ่ง เพราะว่ากินยาแก้แพ้ลงไปแล้วมันเพลียบัดนี้ อาการคันนี่กลับไปฉีดยาบำรุง เพิ่นว่าบำรุงเลือด ลองเบิ่งถ้ามันหาย ไปฉีดนำอันนั้นพู้นแหละพี่น้องเอ้ย มันเป็นตัวคันเลยค่ะ อาการเหนื่อยๆ หอบๆ ก็คือปกติแล้ว มาอยู่วัดก็รู้สึกว่าสงบจิตสงบใจพี่น้องเอ้ย เบา เบาแล้วก็ผ่อนคลาย เบาในตนในโต แต่ว่าอาการคันก็ยังเหมือนเดิมนะคะ ซีโอก็ขึ้นมาถึงบ้านแล้วก็บ่ฮู้ว่าไปเล่นนำเพื่อนๆ หรือเปล่า เห็นเกือบเป็ดเกือบไก่อยู่ แต่ว่าคือสิบ่ได้ไปดอก นั่งยังอาการแบบอ่วมเอียอยู่ นั่งรถขึ้นมาแต่กูก็ โว้ เมื่อยนะคะ สำหรับข้อยเนาะ นั่งรถ 2-3 ชั่วโมง แล้วมื้อเช้าไข้อยู่ ให้ก็ฝันสองคืนเรียนพี่น้อง ฝันสองคืนเรียนตั้งแต่นั่งโรงพยาบาล ฝันว่าหาลิโจบ่ หาลิโอบ่พ้อ เขาก็สิว่าคิดฮอดผัว มันก็ซื่อๆ นะ ก็บ่ได้ว่าคิดฮอด แต่ว่าฝันสองเทื่อ สองคืนก็ฝันคือเก่าว่า นางน่ะลงไปนอนอยู่ตูบพ่อใหญ่ขันอยู่หางนาพุ้น หานางบ่พ้อ มื้อคืนฝันว่าสิโทรหา หาเบอร์หาอีกเฟซก็บ่พ้อ เพราะว่าโทรศัพท์ก็เปิดบ่ได้ บัดใกล้สิตื่น เห็นนางมา เออ เห็นนางมา เห็นหน้านางแล้วนางเข้ามาหา เลยฮู้เมื่อ เป็นว่า นางบ่สำบายเลยพี่น้องเอ้ย ฝันบ่ได้กันสองคืนซ้อนก็ฝันว่าผิดกัน ก็เลยแท้นางบ่สำบาย ฝนก็ตก จะตกแฮงบ่แฮงทางบ้าน เดี๋ยวพรุ่งนี้ก็กลับไปพักผ่อนแหละจ้าพี่น้อง กลับไปพักผ่อนสัก ยังบ่แน่ใจว่าสิจักมื้อ เพราะว่ากลับมาผัดนอนผัดย่านบ่มีหมู่ซะ เพราะว่าน้องๆ ย่านเขาจบเด้ ก็สิเอาเฟซเขาไว้อยู่ เพราะว่าสิได้ติดต่อเขา เพราะว่าเขาว่าเขาสิมาอีกประมาณวันศุกร์วันเสาร์หน้าเนาะ เราก็จะได้มีเพื่อน เพื่อนหยัง เพื่อนนั่งฝึก เพื่อนซอยคุณแม่นั่นแหละ เฮ็ดกับข้าวกับน้ำยามมื้อเช้ายามเที่ยงเด้พี่น้อง วัดป่าเราก็ต้องตื่นเช้า นึ่งข้าว เพราะว่า แต่ว่าก็มีคนมาเพลอยู่ กลางเว็นกับญาติๆ ซุมมันยายตูนนี่ล่ะ แม่จีน่านี่แหละ เพิ่นมาเพลแทบซุมื้ออยู่ แต่ผู้ที่มาเพลก็มีแต่ ส่วนมากก็เป็นแต่ลูกศิษย์ลูกหาเพิ่นนั่นแหละพี่น้อง มาเพล ชาวบ้านแถวนี้เขาเจ้าก็บ่ค่อยดอก แต่ว่าเขาเจ้าก็ตื่นมาใส่บาตรอยู่ เพิ่นไปบิณฑบาต ใส่บาตรก็บางเทื่อก็มีแต่ข้าวกลับมาจั่งซี้ โอ้ย มันก็คันยอกๆ แงกๆ นะ แต่วันนี้จะไม่กินยาค่ะ คันก็ปล่อยให้มันคัน คันนี่ทั่วเลยนะพี่น้องเอ้ย ว่าจะยิกๆๆๆ ไปต้องแล้วก็มันเป็นแดงขึ้นมาโลด เป็นฮอยเลย ก็อุกอั่งทางใจนำ อายุเฮานั่นขึ้นแล้ว ฮอร์โมนเฮามันนั่นบ่เนาะพี่น้องเอ้ย ไผก็ว่าเป็นแทบทุกคน การแบบคันๆ คินๆ เนี่ย บางคนก็คัน มันก็หายไปเอง เขาเจ้าว่า เดี๋ยวนี้ลาวก็ว่าช่วงนี้ลาวก็บ่เห็นลาวคัน ลาวอีหลี ลาวก็กินปกติ กินปลาแดก ปลาแดกลาวก็กิน เห็นตะกี้ก็เห็นแต่ตุ้ยๆ ตุ้ยๆ ก็คัน คัน คัน นางว่า นางก็ซื้อวิตามินมากิน นางว่าไคแน่ เก้าวิตามิน นางบอกว่า นี่ก็ซื้อมา หากบ่ได้ถือมาเด้ ลิโอกิน พรุ่งนี้ตอนเย็นขึ้นมาแต่ลานธรรม ปฏิบัติ ย่างจงกรมเด้อ ปฏิบัติธรรมแล้วก็อาจสิขออนุญาตเพิ่นเมือเลย แต่ก็ยังบ่ฮู้ว่าอีกเมือพักจักมื้อนะพี่น้อง มันข้าวว่าน้ำกับต่างพักผ่อนนำเลยนะคะ พักผ่อน อันนี้มานอนตื่นสวยๆ จักบาดหนึ่ง แต่ว่ามานอนอยู่นี่ตื่นเช้าอยู่ แต่ว่ามันก็บ่ได้ง่วงนอนนะกลางเว็นพี่น้อง ง่วงก็ง่วง แต่อยู่เวลาอยากสิลงไปลานธรรม รู้สึกว่าในเวลานั่งสมาธิ งก สิหงายหน้าหงายหลัง โอ้ย เมื่อคืนนี่ คืนก่อนเนาะ มื้อวาน คืนมื้อวาน เพิ่นให้ลงไปฝึกอยู่พู้น หนองนาเฮือนนะพี่น้องเอ้ย เฮ้ย มันเย็น มันบ่คือนั่งอยู่ในลานธรรมเด้ล่ะ นั่งในลานธรรมมันบ่ได้รู้สึกหยังเด้ บ่ได้รู้สึกแบบเสียวๆ แต่ว่าอันนี้เฮาลงไปนั่งอยู่กลางแจ้งจั่งซี้นะ ปูสาดแล้วก็นั่งกลางแจ้งเลย เสียงอาจสิเบาหน่อยเด้อพี่น้องเอ้ย เสียงบ่ค่อยดังปานใด เสียงพัดลมก็วึงๆ อยู่ มันเลยรู้สึกแบบเหมือนคนมานั่งจ้อง แล้วก็ขนคิงลุกยาบยาบได้ ก็นั่นอยู่นะ กลางเว็นก็นั่นนะคะ มื้อนี้ไปค้นใหม่ อยู่แถว ม.1 ม.2 ม.3 ม.4 ม.คืออะไรนะ หลายคนถามเข้ามา โอ๊ย คันเด้ ม.ก็คือเฮา เวลาเฮาเข้าไปนั่งฝึกสมาธินั่นแหละพี่น้องเอ้ย แต่ว่า ม.ใดมันสิแบบแรงจั่งซี้ ม.4 นี่ โอ้ กลางเว็นมื้อนี้ไปค้นใหม่กับเคาะสังกะสีใส่ปังๆ อยู่เด้อจ้า บ่ต้องทันได้เข้าไปนั่งซ้ำ เพิ่นว่าอันนั้นแบบกว่าหมู่นะ ม.นี่เพิ่นว่า มีอีกวัดหนึ่ง มื้อนี้เพิ่นก็มาทั้งผู้บวชผู้สิกนั่นแหละพี่น้องเอ้ย ผู้มาฝึก ช่วงนี้ก็บ่ค่อยมีคนมาฝึก มีแต่ผู้ที่มาทวนญาณ คือเจสีนี่มา คือมาทวนญาณ มาฝึกจิตฝึกสมาธิ 14 วัน เพิ่นก็สิให้สมุด เบิ่งเด้อ สิเอาสมุดให้เบิ่ง มื้อนี้ยังบ่ได้เขียนเด้อ ยังบ่ได้เขียนเลย ไหนน่ะ สมุดหนูอยู่ไหน สมุดหนูอยู่ไหน เอ้ย โอ๊ย โอ๊ย ปิดก่อน นี่จ้า เพิ่นก็สิให้สมุดน้อยๆ มาจังซี่ เขียนไว้เลยจักมื้อ จักมื้อ ได้กี่วัน ได้แปด มื้อนี้วันที่ 20 เนาะ เฮาก็สิมาเขียนไว้อีก วันที่ 20 ก็ได้ 9 วัน เอ้ย 8 วันจ้ะ พรุ่งนี้ถึงจะได้ 9 มื้อ แล้วก็ยังอีก 5 มื้อจ้า พอดีกลับมารอบหน้า 5 วัน เสร็จสรรพ เข้าไปนั่งมอ กลับจ้า ก็เป็นอันว่าเสร็จ ทวนงานเสร็จ บัดนี้ก็สิบ่ได้คาราคาซังได้พี่น้องเอ้ย ฝึกจิตฝึกใจ ฝึกสมาธิ ดีแก่เจ้าของนี่แหละพี่น้องเอ้ย จิตเฮาแข็ง บัดนี้เฮาก็จั่งบ่ย้านหยัง อิหยังก็บ่กล้าเฮ็ดเฮา นี่นึงนะ ไปพี่น้อง พ้อกันมื้ออื่น กลับบ้านจ้า ตอนเย็นนะคะ เพราะว่าบ่าววงเพิ่นก็โทรมา โทรไปหาเพิ่น เพิ่นว่าสิถ่าเจ๊สีไปกรอกอันนั้นให้ เพราะว่าเพิ่นผ่านแล้วเนาะ รอเจ๊สีกลับจ้า ก็น่าจะเป็นตอนเย็นๆ คันเมื่อยก็สิให้เพิ่นมาเล่นอยู่บ้านก็แล้วกัน เฮ็ดจั่งใด เพราะว่าเมือก็เนาะ ก็อยากพักผ่อน กลางคืนก็บ่ทันอยากไป เพราะว่าเมือฮอดพุ้นก็ประมาณ คันสมมุติเลิก คันรอบเดียวก็เลิก 3 โมงเนาะพี่น้อง แต่ถ้าคันสองรอบก็ 5 โมงแลงเนาะ นะคะ จั่งใดก็อนุโมทนาสาธุบุญหลายๆ จ้า FC ทุกๆ ท่านค่ะ พักผ่อนนอนนะคะ พรุ่งนี้ตื่นแต่เช้าอีก